أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އީސީއެމް ޓޯކްސް ނުވަތަ އިލެކްޝަންސް ކޮމިޝަންގެ ޕޮޑްކާސްޓްގެ ފަސްވަނަ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ކުޑަކުޑަ ވާހަކައެއް ދަންނަވާލާފަ، މިއަދު ފާހަގަކޮށްލާފަ ކުރިއަށް ދާނީ. އަޅުގަނޑު މިދިޔަ ޕްރޮގްރާމުގައިވެސް ފާހަގަކޮށްލި ފަދައިން އަޅުގަނޑުމެންނަށް ލިބޭ އެކި އެކި ކޮމެންޓްތައް ނުވަތަ ތިބޭފުޅުންގެ ޝުޢޫރުތައް އަޅުގަނޑު ވަރަށް ގާތުން ބަލައިގަންނަން. އަދި ހަމަ އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުން ކުރިއަށް އޮތްތާނގައި ހަމަ ތިޔަ ގޮތުގަ ތިއްބަވާނެ ކަމަށް. އާދައިގެ މަތިން އަޅުގަނޑު ޕްރޮގްރާމްގަ ނުވަތަ މި ޕްރޮގްރާމްގަ އީސީއެމް ޓޯކްސްގަ އަބަދުވެސް އީސީއެމްގެ ވަރަށް މުހިއްމު، ވަރަށް ކަމާ ބެހޭ ގުޅުން ހުރި ބޭފުޅަކު ވަޑައިގެން އިންނަވާނެ. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ ބައިވެރިވުމަށްޓަކާ ވަޑައިގެން އިންނެވީ ޑިރެކްޓަރ އަނިލް މުޙައްމަދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އީސީއެމް މި ޓޯކްގެ ދެން މާބޮޑު ތަޢާރަފެއް އަސްލުގަ އަޅުގަނޑު ނުދޭނަން. ދެން ބައްލަވާ ބޭފުޅުންނަށް ވަރަށް މިހާރު ވަރަށް ކަމުދާ އެއްޗަކަށް މިތި ވެއްޖެ ﷲ ރަޙްމަތުން އިނގޭތޯ. ބައެއްކަހަލަ ވާހަކަތައް ހުރޭ. އަޅުގަނޑުމެން މިހެން ވާހަކަ ދައްކަމުން ދާއިރުގަ ބައެއް ބޭފުޅުން ބުނޭ އިލެކްޝަންސް ކޮމިޝަންގަ އެވެނި މިވެނި ކަމެއްގެ ވާހަކަ. މާނައަކީ އަދިވެސް އިލެކްޝަންސް ކޮމިޝަން ވަރަށް ބޮޑަށް މީހުންނަށް އެބަ އެނގެން ޖެހޭ. ވަރަށް ބޮޑަށް މިތަނުގަ ކީއްތޯ ކުރަނީ، ކޮންކޮން ބައެއްތޯ އުޅެނީ. އިލެކްޝަންސް ކޮމިޝަނޭ ބުނީމާ ހަމަ އެންމެނަށް ވެސް އަންނާނީ އިންތިޚާބަކާ ކައިރީމަ މީހުންގެ ވާހަކަތައް ވަރަށް ގިނަވާނެ. އިންތިޚާބަކާ ކައިރީމަ މީހުންގެ ވާހަކަތައް އަންނާނީ. އެހެން ނޫނީ ދެން މީހުންނަކީ އުޅޭ ބައެއް ވެސް ނޫނޭ. ދެން އާއްމު ހާލަތުގެ ވިސްނުމުގެ ވާހަކަ މި ދައްކަނީ. ދެން ކަމެއްގެ އަނެއް އިންތިޚާބީ ދުވަސްވަރަކާ ދިމާކޮށް ކަމެއް ގޯސްވެއްޖިއްޔާ ވެސް ވަރަށް ގިނަ ފަހަރަށް ހަމަ ކަމާ ނުބެހުނަސް ވެސް ވަރިހަމަ އީސީގެ ބޮލުގަ އެކަން އަންނާނެ. އެކަހަލަ ބައިވަރު ކަންތައްތައް ހުރޭ. އެހެން ނަމަވެސް މި ވާހަކަ މި ގެނައީ އަސްލު މި ފާއިތުވި ހަތަރު ވަރަކަށް ޕްރޮގްރާމް އަޅުގަނޑު މިހެން ގެނައިރުގަސް އަޅުގަނޑު ހަމަ ވަރަށް ފަޚުރުވެރިވެލާ ބުނެލަން ކެރޭ ކަހަލަ ވާހަކައެއް ހަމަ ދަންނަވާލުމެއްގެ ވަރަށް ގިނަ ބަޔަކަށް މިހާރު އިލެކްޝަންގެ މި ވާނުވާ އެބަ ވަރަށް ބޮޑަށް އެބަ، އަނެއް އަޅުގަނޑުމެންގެ ބަހުރުވަ ބުނަންޏާ ވަރަށް ބޮޑަށް އިލެކްޝަން އެބަ ގެޓުވޭ އަނެއް އިނގޭތޯ. މީ ވަރަށް އަނެއް ރަނގަޅު ފާލެއް ކަމަށް ވަރަށް ގިނަ މީހުން ފާހަގަކުރާތީ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ބައްލަވާ ބޭފުޅުން ވެސް މި ވާހަކަ ހަމަ ކުރިއަށް އޮތްތާނގަ މި އަޅުގަނޑު ކުރިއަށް ގެންދާނެ ވާހަކަ ކޮންމެސް ވަރަކަށް ހިއްސާ ކޮށްލުން ރަނގަޅޭ. ދެން އަޅުގަނޑު އަނިލް އާއްމު ހާލަތަކީ އަނިލްއަކީ މި ޓެކްނޮލޮޖީއާ މި ކަހަލަ ކަންތައްތަކުގެ ޚާއްޞަ ބޭފުޅެއް. މައި ޕޯޓަލްގެ ވާހަކައެއް ތިބޭފުޅުން އަޑުއައްސަވާނެ، އެ އިލެކްޝަންގެ ވެބްސައިޓުގެ ވާހަކައެއް އަޑުއައްސަވާނެ. މިކަހަލަ ވާހަކަތަކެއް ތަންކޮޅެއް ޓެކު ވާހަކަތަކެއް މިއަދުގެ ޕްރޮގްރާމުގަ އަންނާނެ. އެހެންމަ އެ ވާހަކަތައް އަޅުގަނޑު ގެންނާނެ ތަންކޮޅެއް ފަހުން. އޭގެ ކުރީގަ ހަމަ އަނިލްއަށް ހަމަ މަރުޙަބާ ކިޔުމާ އެކީގަ އަޅުގަނޑު ބޭނުން ހަމަ މި އަބަދުވެސް ޕްރޮގްރާމް ފަށާ އުސޫލުން އީސީއެމްގެ މިވަގުތު ހުރި އަޕްޑޭޓްސް ނުވަތަ އަދާ ހަމަ ކޮންމެސް ވަރަކަށް ގެނެސްދިނުން. މިހާރު މިވަނީ ކެންޑިޑޭޓް ކަންތައް ވެސް ނިމިފަ. ދެން މި މޫނުމަތިން ވަރަށް އުޖާލާކޮށް ފެންނަނީ ވަރަށް ބުރަ މަސައްކަތެއް ނިންމާލާފަ ހުރި ވައްތަރު މި ޖަހަނީ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އީސީއެމްގެ އަދާ ހަމަ ގެނެސްދީފަ އަޅުގަނޑު ޕްރޮގްރާމް ކުރިއަށް ދާނެ. ވަޑައިގަންނަ ކުރިއަށް. ތެންކް ޔޫ އިނގޭތޯ އިއްބެ. ދެން މި އަޅުގަނޑަކީ ވެސް މި ޕްރޮގްރާމް މިހާރު ވަރަށް ބަލާހިތުން ބަލާ މީހެއް އިނގޭތޯ. ދެން އަޅުގަނޑު ވެސް ހަމަ ކޮންމެ ހުކުރު ދުވަހެއްގެ ވެސް އެބަ އިންތިޒާރު ކުރަން މި ޕްރޮގްރާމަށް. ދެން އަނެއް އަދާހަމަތަކަށް ބަލާއިރުގަ މިހާރު އަޅުގަނޑުމެން އިންތިހާބެއްގެ އެންމެ މުހިއްމު އެއް މަސައްކަތް މި ކެނޑިޑެސީ. އަޅުގަނޑުމެން މިހާރު ކެނޑިޑެސީ ނިންމާލާފި އިނގޭތޯ. ދެން ހަމަ މި ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ މިހާރު ކެނޑިޑެސީ އަނެއް ވަރަށް ސްމޫތުކޮށް މި ދިޔައީ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން މިހާރު މި ރެޑީ ވަނީ ރީ-ރެޖިސްޓްރޭޝަން އަޅުގަނޑުމެން އެބަ ރެޑީ ވަން. ދެން އެ ހަމަ އެގޮތަށް އޮބްޒާވަރުންނާ މޮނިޓަރުންނާ އަދި އޭގެ ފަހަތަށް މި ކެނޑިޑޭޓުންގެ މަންދޫބުން މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން އޮންލައިންކޮށް ކުރިއަށް ގެންދާނެ އިނގޭތޯ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ކަލެންޑާގަ ހަމަ ބެހިފަ ހުރި ގޮތަށް ހަމަ އެކައްޗަކަށްފަހު އަނެކައްޗެއް ހަމަ ކުރިއަށް ދާ ގޮތަށް އޮތީ. ދެން މިހާރު އަޅުގަނޑުމެން އޮފިޝަލުން އަނެއް ޓްރެއިނިންގެ ކަންތައް އެބަ ކުރިއަށް ގެންދަން. ދެން އޮފިޝަލުންނަށް ކުރިމަތި ލެވޭ ގޮތަށް އަދިވެސް މި އޮތީ އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑުމެން ހަމަ މަސައްކަތްތައް އަޅުގަނޑުމެން ކަލެންޑަރާ އެއްގޮތަށް ހަމަ މިހާރު އެބަދޭ ކުރިއަށް އިނގޭތޯ. އެހެންމަ ފާއިތުވި ޕްރޮގްރާމްގެ ވެސް ކޮންމެސް ވަރަކަށް މި އެ ވާހަކަތައް އަދިވެސް އޮފިޝަލުން ބޭނުންވާ ވާހަކަ. އެހެންމަ މި ޕްރޮގްރާމްގެ ވެސް ހަމަ ބައްލަވާ ބޭފުޅުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވުން ރަނގަޅު. އިތުރު ބޭބޭފުޅުންނަށް އިތުރު ފަރާތްތަކަށް އަޅުގަނޑުމެންގެ މި ވާހަކަތައް ހިއްސާކޮށްލަދިނުން. މާނައަކީ އިލެކްޝަންސް ކޮމިޝަންގެ މި އިންތިޚާބީ މަސައްކަތްތަކަށް ބޭނުންވާ އެކި އެކި މުވައްޒަފުންގެ ދަތިކަން އަދި ކޮންމެސް ވަރަކަށް އެބަހުރި. އެހެންވީމަ އަދި ކޮންމެސް ވަރަކަށް ބޭނުންވާތީ އެ ވާހަކަ ހަމަ ކުޑަކޮށް ދެ ޕްރޮގްރާމްގެ ވެސް މި ހިއްސާކޮށްލީ. މި އަނިލް އާމަ ދެން ހަމަ ކުރި މިދިޔަ ހަފްތާގަ އޮތީ ޓްރޭނިންގެ ވާހަކަ. ދެން ޒުހޫ އާމަ މުޅިން އެ ވާހަކަ އެހެން ކޮންމެއަކަސް ގުޅޭ ގޮތަށް މި ވާހަކަ މި އަންނަނީ އިނގޭތޯ ޕްރޮގްރާމް މި އަންނަނީ. މި މައި ޕޯޓަލްއަކީ ވަރަށް ގިނަ ބަޔަކަށް މިހާރު ވަރަށް އަނެއް އާއްމު އެއްޗެއް، ވަރަށް ގިނަ ބަޔަކަށް އެނގޭ އެއްޗެއް. މައި ޕޯޓަލް ހެދުމުގެ ކުރީގަ މިތަނުގަ ބޭނުންކުރި އެކި އެކި ކަންތައްތަކާ އެކަމް މައި ޕޯޓަލްގެ ތެރޭ މިހާރު ވާ ފަސޭހަތަކާ މީތި ދެން ހަދަމުން ދިޔައިރު. ދެން މީ ޓެކްނިކަލް ވާހަކައެއް ވީމަ ބައެއް ޓެކު މީހުންނަށް މީތި ވަރަށް ބޮޑަށް ފަސޭހައިން އެނގޭނެ ކަންނޭނގެ. ހަދަމުން ދިޔައިރުގަ ވިސްނާނެ ކަންނޭނގެ އެ މިވެނި ކަމެއް މިވެނި ގޮތަށް ހުރިއްޔާ މީތި މީހުންނަކަށް އެހާ ކަމަކު ނުދާނެޔޭ. މީތި ވާނެ މިވެނި ކަމެއްގެ ގޮތަކަށޭ ހުންނަން. އެހެންމަ އެޕެއް ހަދަމުން ދާއިރުގަ ސިކުނޑިއަށް އަންނާނީ، އަނެއް މިސާލަކަށް އަނިލްމެން ވިސްނާނީ ޓެކްނޮލޮޖީ ގޮތަކުންނެއް ނޫން. ޔޫޒަރ ފްރެންޑްލީ އެއްޗަކަށް އޭތި ވާން ނުވަތަ އާއްމު ރައްޔިތުންގެ އަތްމައްޗަށް އެންމެ ފަސޭހަ އެއްޗަކަށް އޭތި ވާން ވަރަށް ބޮޑަށް ވިސްނާނެ. އަޅުގަނޑު ހިތަށް އެރި މައި ޕޯޓަލްގެ ވާހަކައެއްނޭ ފަށާނީ. އޭގެ ކުރިޔަށް އޭތި ހަދަމުން ދިޔައިރުގަ ވިސްނުންތަކާ ދެން އޭގެ ސަބަބުން މީހުންގެ ކޮމެންޓުތައް ހުރި ފަސޭހަތަކުގެ ވާހަކަ. މި މައި ޕޯޓަލް އަސްލު ވުޖޫދަށް މި އައި ގޮތަކީ، އަޅުގަނޑުމެން 2020 ވަނަ އަހަރު މި ނެރުނު ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ހިމެނޭނެ ކޮމިޝަނުގެ ގިނަ މަސައްކަތްތައް އިނގޭތޯ މީ ހަމަ ޑިޖިޓަލް ނިޒާމެއްގެ ދަށުން ކުރިއަށް ގެންދަން. ދެން އެއާ އެއްކޮށް ހަމަ ކޮވިޑް ވެސް އޭރު އައި. އައިސްގެން ދެން އަޅުގަނޑުމެން ބައި އިލެކްޝަންތައް ހަމަ ފުލުފުލުގަ ހަމަ ކުރިއަށް ދިޔަ. ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން އަނެއް ކުރިން ހަމަ މުޅިން ހަމަ ކަރުދާސް ފޯމު ހުރިހާ ކަމެއް ވެސް ރީ ރެޖިސްޓްރޭޝަން ވެސް އަދި ކެންޑިޑެސީ ވެސް މި އޮބްޒާވަރުންނާ މޮނިޓަރުންނާ ދެން ވަޒީފާތަކާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ހަމަ ގެންދިޔަ މުޅިން ކަރުދާސް ފޯމު އިނގޭތޯ. ދެން 2020 ވަނަ އަހަރު މި އޭގެ ފަހުން އަޅުގަނޑުމެން ދެން މިއާ ކޮވިޑާ އެއްކޮށް އަޅުގަނޑުމެން ފުރަތަމަ މި ޑިވެލޮޕް ކުރީ ރީ ރެޖިސްޓްރޭޝަނަށް މި ކުޑަކުޑަ އެޕެއް އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން އެ ބޭނުން ކުރަން އެ ފޮޓޯ ނަގާ މީހާ ވެރިފައި ކޮށްގެން. ދެން އޭތި ޑިވެލޮޕް ކޮށްގެން މަޑުމަޑުން އައިސް އަޅުގަނޑުމެންނަށް މިއޮތް އައި، މި އައީ ދެން ރިޔާސީ އިންތިހާބު އިނގޭތޯ. ދެން ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑުމެން ފުރަތަމަ މި ރީ ރެޖިސްޓްރޭޝަން މި ކުރިއަށް ގެންދިޔައީ އަޅުގަނޑުމެން އެ ޕޯޓަލް މި އެއަށްވުރެ ބޮޑަށް ޑިވެލޮޕް ކޮށްގެން މި އެ ސެކިއުރިޓީ ފީޗާސްތަކާ އެއްޗެއް އިމްޕްލިމެންޓް ކޮށްގެން އަޅުގަނޑުމެން މި ގެނައީ އިނގޭތޯ. ގެނެއްސަ ދެން މި ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑުމެން އޮންލައިންކޮށް ކުރިއަށް މި ގެންދިޔައީ. އޭރު އަޅުގަނޑުމެން ބަލައިގަތިން ކަރުދާސް ފޯމު ވެސް. ދެ ބައި ވެސް ކަރުދާސް ފޯމާ އޮންލައިން ކޮށް ދެ ބައި ވެސް އެއްކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔައީ. އިނގޭތޯ ކުރިއަށް ގެންގޮއްސަ މި ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ހަމަ ޕޮޒިޓިވް ކޮމެންޓްތަކެއް އެފަހަރު ލިބިގެން ދިޔަ. މި ކަރުދާސް ފޯމާ ކުރިން، ކަރުދާސް ފޯމުން ކުރިން ކުރަމުން އައި މަސައްކަތްތައް ފަސޭހަވެގެން އެކަ ރައްޔިތުން ވެސް ފަސޭހަވެގެން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ކޮމެންޓްތައް އެފަހަރު ލިބުނީ އިނގޭތޯ. ދެން އެ ހިސާބުން އަޅުގަނޑުމެން ނިންމީ އަޅުގަނޑުމެން އަނެއް މި ކޮމަން ޕޯޓަލް އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރާނީ އީސީގެ މި ހުރިހާ ހިދުމަތްތަކެއް، ގާތްގަނޑަކަށް ހުރިހާ ހިދުމަތްތަކެއް އޮންލައިން ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ޕޯޓަލް ޑިވެލޮޕް ކުރާނީ. ދެން އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން އަނެއް ރިޔާސީ އިންތިހާބު ނިންމާފަ އެންސީއައިޓީއާ އެއްކޮށް މީޓިން ބޭއްވި އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް އޭރު ފެނުނީ މި ރާއްޖޭގެ ސަރުކާރުން އެންސީއައިޓީ މި ބަލަހައްޓާ އީފާސް. އެއީ އަޅުގަނޑުމެންގެ މި ލޮގިން ކުރަން ބޭނުން ކުރާ މެކޭނިޒަމަކަށް ހަދާނެ. ދެން އަޅުގަނޑުމެން އެބޭފުޅުންނާ ވާހަކަ ދައްކާފަ މި ނިންމީ މި މައި ޕޯޓަލް ޑިވެލޮޕް ކުރަން. އިނގޭތޯ ފުރަތަމަ އަޅުގަނޑުމެން މައި ޕޯޓަލް މި ޑިވެލޮޕް ކުރީ ރައްޔިތުން މަޖިލިސް އިންތިހާބަށް މި ކުރީ. ކުރިއިރުގަ އޭގެ އެންމެ ފުރަތަމަ އިންނާނީ ދެ ސަރވިސެއް އިންނާނީ. އެއީ ރީ ރެޖިސްޓްރޭޝަނާ ދެން އޮފިޝަލުންގެ އެޕްލިކޭޝަނާ އިނގޭތޯ. ކުރިއަށް ގެންގޮސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ޕޮޒިޓިވް ކޮމެންޓްތައް އެފަހަރު ވެސް ލިބިގެން ދިޔަ. ދެން އެފަހަރު އަޅުގަނޑުމެން ހަމަ އެއްކޮށް ކަރުދާސް ފޯމް، ރީ ރެޖިސްޓްރޭޝަން ކަރުދާސް ފޯމް ބޭނުން ކުރަން އެއްކޮށް ހުއްޓާލީ އިނގޭތޯ. ދެން ހަމަ އެގޮތަށް ހަމަ އޮފިޝަލުންގެ ވެސް އަޅުގަނޑުމެން ހަމަ ކަރުދާސް ފޯމް އެއްކޮށް ހުއްޓާލީ. ދެން މަޖިލިސް އިންތިހާބު ނިންމާފަ ހަމަ ސްޓެޕް ބައި ސްޓެޕް އަޅުގަނޑުމެން އެ ފަހަރަކު ބައެއް އޭގެ ތެރެއަށް ޑިވެލޮޕްމަންޓް ދަމުން އިތުރު ކުރަމުން، އިތުރު ކުރަމުން އައިސް ގާތްގަނޑަކަށް މިހާރު އީސީގަ ދާނެ ރައްޔިތުންނަށް މިދޭ ހިދުމަތްތައް ތެރެއިން ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ކަމެއް މިހާރު މިހިރީ އޮންލައިން ކުރެވިފަ އިނގޭތޯ. ދެން އިއްބެ ތި ކުރެއްވި ސުވާލަށް އަޅުގަނޑު އަނެއް ސީދާ ފޯކަސް ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑު އެޕް ހަދާއިރު ވަރަށް ބޮޑަށް އެބަ ވިސްނަން އަނެއް އެ ބޭނުން ކުރާ މީހާޔަށް ފަސޭހައިން އެ އެޕްލިކޭޝަން ބޭނުން ކުރެވޭނެ ގޮތެއް އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނަން އިނގޭތޯ. އެއީ ހަމަ މި އަނެއް ޕަބްލިކަށް މި ދޫކޮށްލާ އެޕްލިކޭޝަން އެންމެ އަޅުގަނޑުމެން އެންމެ ސަމާލުކަން ދޭ ކަންތައްތައް. އެހެން އެގޮތަށް ބަލާފަ އަޅުގަނޑުމެން ޔޫޒާ އިންޓަފޭސް އަޅުގަނޑުމެން ފްރެންޑްލީ އެއްޗަކަށް އެބަ ހަދަން އެބަ ޖެހޭ. ފަސޭހަ މީހާޔަށް އެކަން ކުރެވޭނެ ގޮތަށް އަޅުގަނޑުމެން ހަދަން ޖެހޭ. ފިލް ކުރަން ޖެހޭ މައުލޫމާތު ވީހާވެސް ބޮޑަށް މިނިމައިޒް ކުރެވޭނެ ގޮތަށް އަޅުގަނޑުމެން ހަދަން އެބަ ޖެހޭ. މިހާރު އީފާހުން ލޮގިން ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ މީހާގެ މައުލޫމާތުތައް. މި ނަމާ، އައިޑީ ކާޑް ނަންބަރާ، އެޑްރެސްއާ، ދެން މިހެން ގޮސް ބައިވަރު މައުލޫމާތު އަޅުގަނޑުމެން ލިބޭ. އެ މައުލޫމާތުތައް ދެން އެ މީހާ ފިލް ކުރުމުގެ ބޭނުމެއް ނެތޭ އެ ޕޯޓަލް ތެރޭ. އެހެން އަޅުގަނޑުމެން އެ ހުރިހާ ކަމަކަށް ވިސްނާފައި ހަދާފަ އޮންނާނެ. އެހެން ވީހާވެސް ބޮޑަށް މި އެ ބޭނުން ކުރާ މީހާ ފަސޭހައިން އެކަން ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ހުންނާނެ ބަލާފަ މި މައި ޕޯޓަލް ޑިވެލޮޕް ކޮށްފަ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ހަމަ ފަހުރުވެރިކަމާއެކު މިހާރު ހަމަ ބުނެދާނެ އަޅުގަނޑު އީސީގެ ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ކަމެއް މިހާރު އަޅުގަނޑު ހުންނާނެ މައި ޕޯޓަލް ތެރެއިން ކުރެވޭ ގޮތަށް، އޮންލައިންކޮށް ކުރެވޭ ގޮތަށް. އަދިވެސް އެބަހުރި ކުރިއަށް އަންނަ. ޚަރަދަށް ބަލާފިޔާވެސް ޔަގީނުންވެސް ވަރަށް ބޮޑު އެއްޗެއް ސަލާމަތް ކަރުދާހުން. ނެތޯ؟ ކުރީގަ ވެއްޖާ މިތަނުގަ ހުންނާނެ ހަމަ ބަރިބަރިއަށް މިހެން ޖަހާ އެކި ވައްތަރު ފޯމުތަކާ އޭތި މެދ މިހާރު ކޮންމެސް ވަރަކަށް ހުރޭ. އެހެންވެސް ހިއެއް ނުވޭ މިހާރު އޭތި މީހުން މާބޮޑަކަށް ބޭނުން ކުރާނެ. ހީވަނީ ހާ ބޮޑަށް މި މައި ޕޯޓަލް އެހެން ބޮޑަށް ބޭނުން ކުރާނެ. ނެތޯ؟ އަނެއް ދެން ދެންމެގަ މި ފާހަގަކުރިހެން އަނެއް މިހާރު ދެން ޔަގީނުން ވެސް ޚަރަދަށް ވިސްނާފިޔަސް ވަރަށް ބޮޑު ބައެއް ސަލާމަތްވާނެ. ދެން މިހިތަށް އަރަނީ ދެންމެގަ ތި ފާހަގަކުރި ވާހަކަ އީފާސްގެ ވާހަކަ މިހެން އައިމަ. އިނގޭތޯ ހަމަ މި ހިތަށް އަރާ އެއްފަހަރަކު ދިމާވި ކަމެއް ހަމަ އަތޮޅު ތެރޭގަ މިހެން އުޅެނިކޮށް، މި ރަޖިސްޓްރޭޝަންގެ ކޮންމެސް ކަމެއް މިހެން ބަލާލިތަނާ ކޮންމެ ގޮތެއް މައި ޕޯޓަލް މެދުވެރިކޮށް މިކަން މި ކުރެވެނީ. މި މައި ޕޯޓަލްއަކީ އިލެކްޝަންސް ކޮމިޝަންގެ އެޕެއް. އިލެކްޝަންސް ކޮމިޝަންގެ އެޕެއް ބޭނުން ކުރަންވެގެން މިހެން އުޅެނިކޮށް އީފާސްއަށް ލޮގިން ވާން އެބަ އަންގާ. ދެން މީތީގެ މައުލޫމާތު މީނަ ކުޑަކޮށް އުނދަގޫވޭ. މިހާރު މީނަ މި ކުޑަކޮށް ބިރުގަތީ މި ނުބައި އެއްޗެކޭ މި ހިއްސާ ކުރެވިގެން މިއުޅެނީ. ތިމަންނަގެ ވަރަށް ޕާސަނަލް އެއްޗެހިތަކެއް ނުބައި ބަޔަކަށް މި ހިއްސާ ކުރެވެނީ. މި ޒަމާނުގަ ދެން މިކަހަލަ ބައިވަރު ފްރޯޑުތަކެއް ވެސް މި އުޅޭތީ ކޮންމެސް ވަރަކަށް ސަމާލު ވާންވާނެތާ. އެހެންވީމަ އީސީގެ ކަމެއްގެ ތިމަންނަ މިއުޅެނީ އުޅޭއިރުގަ އަނެއް އީފާސްއަށް ވަންނަން ޖެހެންޏާ މީ ވަރަށް ބޮޑު މައްސަލައެކޭ. އެހެންވީމަ އެ ހިސާބުން އޭނަ އެބަ މައުލޫމާތު އެބަ ލިބެންޖެހޭ އީފާސް މެދުވެރިކޮށް މި ތިޔަ ދެންނެވި ތަންކޮޅު މެދުވެރިކޮށޭ މިއަށް މި ލޮގިން ވެވެނީ. ވީމަ އޭނަގެ ރަސްމީ އެންމެ ބޭސިކް މައުލޫމާތުތަކެއް އެބަ ލިބޭ، އައިޑީ ކާޑް ނަންބަރާ، އައިޑީ ކާޑާ، ފޮޓޯޔާ، މިހެން ގޮސް ދާއިމީ އެޑްރެސްއަކާ މި ހުރިހާ ބައިވަރުތަކެއް އެބަ ލިބޭ. އެހެންވީމަ އެޔަށް ރުހުން ދިނީމަ ދެނޭ މި ކުރިއަށް މިދަނީ. މިތަންކޮޅު އަސްލުގަ މަދުވަނީ. އެހެން ކަންތައްތަކެއް ވެސް މިހާރު ރާއްޖޭގެ ހުރިހާ ދިމާލެއްގަ ވެސް މަޑުމަޑުން މި އިންނަނީ ޑިޖިޓަލް ވަމުން އީފާސް މެދުވެރިކޮށް ކަންކަން ކުރަމުން. އެހެންވީމަ މި އީސީގަ މިކަން ކުރަން ނުވަތަ އިލެކްޝަންސްގަ މިކަން ކުރަން އައި ކަމެއް އަދި އޭނައަކަށް އެހާ ބޮޑަކަށް ނޭނގެ. ދެން ފަހުން އައިސް ކޮންމެސް ވަރަކަށް މި ވާހަކަ ދައްކާލީމާ ތިމަންނަ ދެން މިހާރު އެނގިއްޖެ ދެން ތިމަންނަ ހަމަ ވަރަށް ބިރުންނޭ ހުރީ ނުބައި އެއްޗަކަށް ވަދެވެން އުޅުނީ ކަމަށް ހީކޮށް. މީގެ ޕޮއިންޓަކީ މިޔަށް އެވެއާ ކުރުމަށްޓަކާ ވެސް އަނެއް އަނިލްމެން ވަރަށް ބޮޑު މަސައްކަތެއް ޔަގީނުންވެސް ކުރާނެ. އެއީ އަނިލްމެން ވިސްނާނީ ހަމައެކަނި އަނެއް މީ ކީކޭ ބުނާނީ އެޕު ހަދާ މީހެއްގެ ނަޒަރިއްޔާތަކުންނެއް ނޫން. އެހެންވާނެ. އެހެންވީމަ އާއްމު މީހެއްގެ ނަޒަރިއްޔާތުން ވިސްނާނީ އޭނަ ބޭނުން ކުރާއިރު މިވެނި ކަހަލަ މައްސަލައެއް މީގެ ޖެހިދާނެ. އެހެންވީމަ މީ އެވެއާ ކުރުމުގެ ގޮތުން ވަރަށް ބޮޑު މަސައްކަތެއް ކުރާނެ. ދެން މިހާރަކަށް އައިސް ހަމަ ކޮންމެސް ވަރަކަށް އަނެއްކާވެސް އަންނަ ވާހަކައެއް މީ އެރޯ 500އެއްގެ ވާހަކަ. މީތި ކުޑަކުޑަކޮށް އަޅުގަނޑު ހަމަ ބޭނުންވޭ. ދެން ތަންކޮޅެއް ޓެކްނިކަލް މީހުންނަށް ކަންނޭ މި ވާހަކަ އެނގޭނީ. އާއްމު މީހަކަށް މި އެރޯ އެރީމަކާ ދެން ނޭނގޭނެ ކުރިއަށް ދާންވީ ކިހިނެއް ކަމެއް. ދެން އަނެއްކާވެސް ހަމަ ސާދަ ސާދަ މިކޮޅަށް ގުޅާ މިކަމުގަ. ވަރަށް އަޅުގަނޑުމެންނަށް ފުދޭވަރަކަށް ލިބޭ ތަކުރާރުވާ ވާހަކައެއް ވީމަ ހިތަށް އެރީ ހަމަ މި ވާހަކަ އެންމެ ރަނގަޅުވާނެ އަނިލްގެ ދުލުންނޭ ހަމަ ފަހާމަކޮށްލަން. އެހެންވީމަ މި އެރޯ 500ގެ ވާހަކައެއް ކޮންމެސް ވަރަކަށް. އިނގޭތޯ؟ ދެން އޭތި ހައްލު ކުރަން ކިހިނެއްތޯޔާ ހަދާނީ. އަސްލު އެރާ 500އަކީ އިންޓަރނަލް ސަރވަރ އެރާ އިނގޭތޯ. އެއީ ދެން ތަންކޮޅެއް ޑައިގްނޯސް ކުރުން އުނދަގޫ ވެސް އެއްޗެއް. އެކަމު އަނެއް މި އޭގެ ބައިވަރު ރީޒަންސްތައް ހުރޭ އިނގޭތޯ ހަމަ އެރާ 500 ހަމަ ދިޔުމުން. މިސާލަކަށް މި އަޅުމެންގެ މި އޭޕީއައި ތަކާ މި ހުންނަ ކަނެކްޝަން ބްރޭކް ވެއްޖިއްޔާމުސް އެރާ 500 އަރާފާނެ. އަޅުމެންނަށް އެންސީއައިޓީއާ މި އޮންނަ ލިންކު ބްރޭކް ވެއްޖިއްޔާމުސް މި އެރާ 500 ހަމަ އަރާފާނެ. ހަމަ މިސާލަކަށް މި ޑީއެންއާރްއާ އެބޭފުޅުންނާ އޮންނަ މި ލިންކު ބްރޭކް ވެއްޖިއްޔާމުސް ހަމަ އެކަހަލަ ކަމެއް ވެދާނެ އިނގޭތޯ. ދެން އަނެއް އަޅުމެންނަށް ހަމަ ކޯލެއް ހަމަ ލިބޭއިރު އަޅުމެން ހަމަ އެޓެންޑް ކުރަން، ވަގުތުން ހަމަ އެޓެންޑް ކުރަން އިނގޭތޯ. އަޅުމެން ބަލަން އެ އަޅުމެންގެ ސައިޑުން އައި އެއްޗެއްތޯ ނޫނީ އެންސީއައިޓީ ފަޅިން އައި އެއްޗެއްތޯ އަޅުމެން ހަމަ ބަރާބަރަށް ބަލަން އިނގޭތޯ. އެހެންވީމަ އޭތި އަސްލު އަރާއިރުގަ ނުވެން އެނގޭނެ ދެއްތޯ އެމީހާއަކަށް ވެސް އަދި މިކޮޅަކަށް ވެސް ސީދާ މިވެނި އެއްޗެކޭ މިވެނި ކަމެކޭ އެހެން. ޑައިގްނޯސް ކުރަން ޖެހޭ. ދެން އަޅުމެން އަތުގަ ހަމަ ހުރިހާ ލޮގުތަކާ އެއްޗެއް ހުންނަ އަޅުމެން ލޮގުތައް ބަލާ ހަމަ އަޅުމެން ސައިޑުން ކަމެއް ގޯސްކޮށް ގޮސް އޮތިއްޔާ ނޫނީ އަޅުމެން ސައިޑުން މައްސަލަ އުޅެންޏާ ވަގުތުން އެކަމަށް އަޅުމެން ހައްލުކޮށްދެން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީންކަމާއެކު ބުނެދެން އަޅުގަނޑަށް ކެރިދާނެ އަޅުމެން އެޕްލިކޭޝަންގަ ހަމަ ވަރަށް މަދުވާނެ ޓެކްނިކަލް އިޝޫސްތައް އެހެން ދިމާވާ އިނގޭތޯ. އެހެންވީމަ އަނެއް އަޅުގަނޑު މިހެން މި ދެންނެވީ ސާދަ ސާދައަށް ފުދޭވަރަކަށް އަންނަ ވާހަކައަކަށް ވާތީ. އެއީ އާއްމު މީހުންނަށް އަސްލުގަ މިކަހަލަ ޓެކްނިކަލް ޓާމްސްތަކެއް ނުވެން އެނގޭނެ. އަސްލުގަ މިކަހަލަ މި ލެންގުއޭޖެއް އެހާ ބޮޑަކަށް ނުވެން އެނގޭނެ. ދެން ހިތަށް އަރާފާނެ ފަހަރަކަށް ނެޓު ކެނޑުނީބާއޭ ނޫނީ އަނެއް ލޯޑު ނުވަނީބާއޭ މިކަހަލަ އެއްޗެތަކެއް ތާ އާއްމުކޮށް ހިތަށް އަރާނެ. އެހެންވީމަ ހިތަށް އެރީ ހަމަ މީ ސީދާ މިހެން ދެން މިސާލަކަށް މިގޮތަށް އެރީމަ ދެން ކަންތައް ކުރަންވީ ކިހިނެއްތޯ؟ މިސާލަކަށް އަދިވެސް ހަމަ ފަހަރުގަ ވުން އެކަށީގެންވޭ އަދިވެސް ހަމަ ކޮންމެސް މީހަކު މިހެން މަސައްކަތެއް ކުރަމުން ދަނިކޮށް ނުވަތަ އެޕް ތެރެއަށް ވަދެގެން އުޅެނިކޮށް އެރަ 500އެއް އަރާފާނެ. އެހެން ވެއްޖާމަ ދެން ކިހިނެއްތޯ ހަދަންވީ؟ މިހާރު އެރަ 500 އަރާފިއްޔާމު މި މިސާލަކަށް އަޅުމެންގެ އެޕްލިކޭޝަން ބައެއް ފަހަރު އަޅުމެން ދަންވަރު ގަޑީގަ ވެސް އެބަ އަޕްޑޭޓް ކުރަން. ކުރާ ގަޑިއެއްގަ ވެސް މިސާލަކަށް މީހަކު ޓްރައި ކޮށްފިއްޔާމު ހަމަ އަރާފާނެ. ދެން ހަމަ އިރުކޮޅަކުން ހަމަ އަޅުމެން އަޕްޑޭޓް ވެ ރަނގަޅު ވެސް ވާނެ އިނގޭތޯ. ދެން މިސާލަކަށް އަޅުމެންގެ އެޕްލިކޭޝަނަށް އުޅޭ ބަގަކުން އެހެން އަރާ ކަމަށް ވަންޏާ އަޅުމެން އެކަމެއް ވަގުތުން ހައްލު ކޮށްދޭނަން. އެހެންވީމަ އަސްލު މި ލަހެއް ނުވާނެ އިނގޭތޯ އެކަހަލަ އިޝޫ ދިމާ. އަޅުގަނޑުމެން ވަގުތުން ހަމަ އެޓެންޑް ކުރަން. އެހެން ހަމަ ގުޅާލީމަ އެ އެޓެންޑް ވެފަ ހުންނާނެ އޭގެ މާނަ. އެތޯ. ދެން އަދި އެބަ ވަރަށް މުހިއްމު އެއް ވާހަކަ، ވާހަކަތައް އެބަހުރި ވަރަށް މުހިއްމުކޮށް. އެހެންނަމަވެސް ދެން އަނިލް އަޅުގަނޑުމެން ދެ ފިރިހެނުން ވީމަ ދެން އަނެއް މިއަދުގެ ހިޔެއްނުވޭ މާގިނަ ހާޓެއް ލިބިދާނެ ހެންނެއް. އިނގޭތޯ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަދޭނަން. އަޅުގަނޑު ވައުދުވެފަ ވާނެ އަޅުގަނޑު ހަނދާންކޮށް ނުދީގެން ތިބޭފުޅުން ހާޓް މީ ފޮނުވެން ނުދޭން ނުތިބޭނެ ގައިމުވެސް. އެހެންވީމަ ހަމަ ޓެޕް ކުރަމުން ވެސް ހަމަ ގެންދަންވީ، ހާޓް މީ ފޮނުވަމުން ވެސް ހަމަ ގެންދަންވީ، އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީގެ ބައިވެރިވަމުން ވެސް ހަމަ ގެންދަންވީ ހަމަ. އިނގޭތޯ. އަޅުގަނޑު ދައްކަނީ މި ޓިކްޓޮކްގެ ވާހަކަ، ޓިކްޓޮކްގެ އަހުލުވެރިންނަށް މިހެން ބުނީމަ ޔަގީނުންވެސް އެނގޭނެ. އެހެންމަ އަޅުގަނޑުމެން ދެން ދެ ފިރިހެނުން ވެސް ދެން ހަމަ ކުރީގަ މިދިޔަ ޕްރޮގްރާމްތަކު ދެން ތަންކޮޅެއް ގިނައިން ލިބޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ބަލާނަން ދެން އަންނަ ޕްރޮގްރާމްގަ އަންހެން ބޭފުޅަކު އެރުވޭތޯ. ތަންކޮޅެއް ގިނައިން ލިބޭނެ ކަންނޭނގެ. ކޮންމެއަކަސް ހަމަ ޓެޕް ކުރަމުން ގެންދަންވީ، ހާޓް މީ ފޮނުވަމުން ގެންދަންވީ. އަޅުގަނޑުމެން ހަމަ އަނެއްކާ މިއަދު ދެން ތަންކޮޅެއް ޓެކްނިކަލް ވާހަކައެއް މި ދައްކަނީ. މިއަދު ދެން ކުޑަކޮށް ސީރިއަސް ވާހަކަތަކެއް އައިސްދާނެ، ނޯޓް ކޮށްލަން ޖެހޭ ބައެއް ކަހަލަ ވާހަކަތައް އައިސްދާނެ. އެހެންމަ އެކަމަށް ސަމާލުވެ ހުރިހާ ބޭފުޅުން ތިއްބަވާތި. އިނގޭތޯ. ވަރަށް ހައްސާސް ވާހަކައެއް އަނިލް ދެން އޮތީ. މި އެންމެ ފަހުން މި އެޕްލިކޭޝަންތައް ނުވަތަ ކެނޑިޑެންސީ ބަލައިގަތީ މި މައިން ޕޯޓަލް މެދުވެރިކޮށް. މީގެ ވަރަށް ގިނަ ޝަކުވާތަކެއް އެކި މީހުންގެ ފަރާތުން އެކި ގޮތްގޮތަށް އައި. މި އެކަމަކު އަޅުގަނޑަށް މި ވަރަށް ކުޑަކުޑަ ދިރާސާއެއްގަ އަޅުގަނޑަށް އެންމެ އުފާވެރި ޚަބަރަކަށް ވީ މީހުން މީތި ވަރަށް ބޮޑަށް ގަބޫލު ކުރިއޭ، ބަލައިގަތޭ، މީ ފަސޭހައަކަށް މީތި ވިއޭ. އެހެންނަމަވެސް، ބައެއް ދެން ސިޔާސީ ކަންތައްތައް ވީމަ ހުންނާނެ މިކަހަލަ ކަންތައްތައް. އިނގޭތޯ. ބައެއް މީހުންގެ ފާޑުކިޔުން ވެސް މިހެން އައި، މިހެން ވީމަ ޕޯޓަލް ތެރެއިން 50 މީހުން ހަމަކުރަން ޖެހޭތީއާ ދެން މިކަހަލަ ބައިވަރު ކަންތައްތަކެއްގެ ވާހަކަ. ގައިމުވެސް ހުންނާނެ މިކަމާ ބެހޭ ގޮތުން ޝަކުވާތަކެއް އައިސް އެޔަށް އޭގެ ހައްލުތަކެއް ހޯދަދީފަ. އެހެންމަ ކުޑަކުޑަކޮށް އަޅުގަނޑު ހަމަ އަނެއް އާއްމު ރައްޔިތުންނަށް ބުނެލަން އަނިލް މެދުވެރިކޮށް ހާމަކޮށްލަދޭން ބޭނުންވޭ. މިފަހަރު އިންތިޚާބީ މި މަސައްކަތްތައް މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބަށް މި ތައްޔާރުވި ހުރިހާ ކެނޑިޑޭޓުންގެ ހުރިހާ އެއްޗެއް އެޕްލިކޭޝަންތައް މި ހުށަހެޅީ މައި ޕޯޓަލް މެދުވެރިކޮށް. މިކަމުގެ ސަބަބުން އަނެއް މާކްސްއެއް މައި ޕޯޓަލްއަށް ދެންޏާމު އަނިލް ދޭނީ ކިހާވަރެއްތޯ، ރައްޔިތުން ދިނީ ކިހާވަރެއްތޯ؟ މިހާރު އެނގިވަޑައިގަންނަވާނެ އަޅުމެންގެ ހިދުމަތްތަކަކީ މީހާޔަކީ ކާކުކަން ވެރިފައި ކުރެވިގެން ބޭނުން ކުރެވޭ ކަހަލަ ހިދުމަތްތައް. އެހެން އަޅުމެންނަށް އެންމެ ބޮޑަށް ދިމާވި މައްސަލަޔަކީ ގިނަ މީހުންގެ އީފާސް އެކައުންޓް މި ހުންނަނީ ވެރިފައި ނުކޮށް. އޭރު އިނގޭތޯ. ދެން އެބޭފުޅުންނަކަށް ލޮގިން ނުވެ ކުރެވޭނެ، ލޮގިން ނުކޮށް، މި ލޮގިން ނުކުރެވި ދާނެ ޕޭޖަކަށް ވެރިފައި ކުރާށޭ ކިޔާފަ. އެހެން އެ އިޝޫ ފުރަތަމަ އަޅުމެން ފަށާގެން އިރު އަޅުމެންނަށް ދިމާވި އިނގޭތޯ. ދެން މި އަސްލު 50 ފަރާތު މި ހުށަހަޅަން މިޖެހޭ ކުރިއަށްވުރެ މިހާރު ފަސޭހަވާނެ. ކުރީގަ ވާގޮތަކީ މި އައިޑީ ކާޑު ކޮޕީ ހޯދަން ޖެހޭނެ. މި އެކްސެލް ޝީޓެއް ތައްޔާރު ކުރަން މީހާ ފިޒިކަލީ އުޅެން ޖެހޭ ގޮތް މާ ގިނަވާނެ. މާ ބޮޑު ހަރަކާތްތަކެއް، މާ ބޮޑު ކަންތައްތަކެއް އެބަ ކުރަން ޖެހޭ. އެންމެ ކަމަކަށް ވެސް. އެ ހުރިހާ އެއްޗެއް ދިޔަ އޭގެ މާނަ. ހުރިހާ އެއްޗެއް ދިޔަ. ދެން އަނެއްކާ މި ބައްލަވާ، މި އޭރު ހަމަ މި އެމީހާ ނޭނގޭ މީހާގެ އެއްޗެއްތައް އެބަހުރި އިނގޭތޯ ހުށަހަޅާފަ. އެބައެއްވެސް މިހާރަކު ނޯންނާނެ، ހަމަ ކަށަވަރުވާނެ އެ މީހާކަން. އެހެންވީމަ، މައި ޕޯޓަލް ފުރަތަމަ އަޅުމެން މި ކެންޑިޑެސީ އަޅުމެން ފުރަތަމަ ފަށާގެން އިރުގަ އަޅުމެންނަށް މި ފުދޭވަރަކަށް ކޯލްސްތައް އައި ވެރިފައި ނުވެގެންނާ އެކަހަލަ އިޝޫސް. ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުމެން އެންސީއައިޓީއާ އެއްކޮށް މީޓް ކޮށްފަ މި ވެރިފައި ކުރާނެ ގޮތްގޮތާ އެއްޗެހި ވެސް ވަރަށް ބައިވަރު ހަމަ މި އެންސީއައިޓީއާ ގުޅިގެން އަޅުމެން މި އެވެއާނެސްތަކާ އެއްޗެހި ވެސް އަޅުމެން ހުންނާނެ ހަމަ އެޓެންޑް ވެފަ. މި އަޅުމެންގެ މައި ޕޯޓަލް މިހާރު ހޯމް ޕޭޖުގަ ވެސް އިންނާނެ ވެރިފައި ކުރާނެ ގޮތުގެ ހަމަ ލިންކު ވެސް ލާފަ އިންނާނެ އިނގޭތޯ. އެހެންވީމަ ފަހުން އައިސް ގިނަ ފަރާތްތަކަށް މި ވެރިފައި ކުރާނެ ގޮތްވެސް ދަސްވެގެން ހަމަ އަޅުމެންނަށް ފަހުން މި ނުލިބޭ ހަމަ. ޝަކުވާއެއް ނުލިބޭ ހަމަ އެކަމާ ގުޅިގެން އިނގޭތޯ. ދެން އަޅުގަނޑު މި މާކްސްއެއް ދޭ ކަމަށް ވަންޏާ އަޅުގަނޑު ހަމަ ގާތްގަނޑަކަށް ހަމަ 100% ހަމަ ދޭ ވަރު ވޭ އިނގޭތޯ. އެއީ އަނެއް ރައްޔިތުންނަށް މިކަމު ވެގެން ދިޔަ ފަސޭހަތަކާ އަޅުމެންނަށް ޕަބްލިކުން ލިބިފަ ހުރި ކޮމެންޓުތަކަށް ބަލާއިރު ހަމަ ވަރަށް ޕޮޒިޓިވް ކޮމެންޓްތައް އަޅުމެންނަށް ހަމަ ލިބިފަ ހުރި އިނގޭތޯ. އެހެންވީމަ ޔަގީނުން ވެސް މި ކުރެވޭ މަސައްކަތަކީ ރައްޔިތުން ބަލާގެން ރައްޔިތުންނަށް ފަސޭހަ އަދި ތިޔަ ދެންނެވި ގޮތުން ވެއްޖެ، ތިޔަ ފާހަގަކުރި ގޮތުން ވެއްޖެއްޔާމު މި ދެފުށް ފެންނަލެއް ބޮޑޭ. މާ ބޮޑަށް ވެސް. ފޮރުވިފަ ހުންނަ ނުވަތަ ނޭނގިގެން ކުރެވޭ ކަންތައް. އެ ފަހަރެއްގަ އަދި މީހަކު ލަނޑެއް ދޭން ނޫންކަމުގަ ވީނަމަވެސް، މަކަރަކުން ނޫންކަމުގަ ވީނަމަވެސް، އޮޅިގެން ކުރެވޭ ބައެއް ކަހަލަ ކަންތައްތަކަށް ވެސް އޮތް ވަރަށް ބޮޑު ފަސޭހައެކޭ ނުވަތަ ނުވުމަށް އޮތް ވަރަށް ބޮޑު ވަސީލަތެކޭ މިގޮތަށް ޑިޖިޓަލް ވުމަކީ. އެހެން އެ ވަނީ. އެމަ ޔަގީނުން ވެސް މީގެ އަނެއް އަނިލް 100 ދެއްވާ ތިބޭފުޅުން ދެއްވާނެ އެއްޗެއް ތިބޭފުޅުން އެނގޭނެ. ކޮމެންޓުގެ ވާހަކަ ދައްކާލި ސޯކެ. ކޮމެންޓުގަ ތިބޭފުޅުން އަޅުގަނޑު ބޭނުން މިއަދު ޖަހާލަން މައި ޕޯޓަލްއަށް ތިބޭފުޅުން ދޭނީ އަނެއް 100އަކުން ކިހާވަރެއްތޯ އިންސައްތައެއް ބަލާފިއްޔާ. އިނގޭތޯ؟ އެހެންމަ މައި ޕޯޓަލްގެ ޚިދުމަތް ބޭނުން ކުރައްވާ ބޭފުޅުން ޔަގީނުން ވެސް މިހާރު ގިނަވާނެ. މީގެ އުފާވެރި ޚަބަރެއް ދެންމެގަސް އަނެއްކާ މި އަނިލް ފާހަގަ ކޮށްލާފި. އެއީ އެންސީއައިޓީގެ ދެން މި މަޖާޒީކޮށް އަޅުގަނޑު ދަންނަވަންޏާ އެންސީއައިޓީގެ މަސައްކަތެއް ވެސް މިހާރު ކުރެވިއްޖެ މިކޮޅުން. އީފާސް ފާސް ކުރާނެ ގޮތް ދަސްކޮށްދިނުމާ. އާދެ، އާދެ، އާދެ. އީފާސްގެ ވާހަކަ މިހެން ގޮސް މީހުންނަށް އެވެއާ ކުރުމަށް ނުވަތަ މީހުން ހޭލުންތެރި ކުރުމަށް މަސައްކަތަކީ އަނެއްހެން، އަނެއް މެންޑޭޓަށް ބަލާފިޔާމަ އިލެކްޝަންސް ކޮމިޝަނާ ބެހޭ ކަމަށް ނުވެދާނެ ފަހަރެއްގަ. ދެން މަޖާޒީކޮށް އަޅުގަނޑު މިހެން މި ދަންނަވާލިޔަސް މީގެން ވެސް ވަރަށް ބޮޑު ފައިދާތަކެއް ވަރަށް ގިނަ ބައެއްގެ އީފާސް ޔަގީނުން ވެސް މިހާރު ވެރިފައިޑް ވެއްޖެ ގައިމުވެސް މީގެ ސަބަބުން ވެސް. އެއީ ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ގައިމުވެސް. އެހެންވީމަ، ތިބޭފުޅުންނާ ހަވާލު 100އަކުން ނުވަތަ 100އަކުން އިންސައްތަ ބަލާފިޔާމަ މައި ޕޯޓަލްއަށް ކިހާވަރެއްތޭ ދޯނީ؟ ކޮމެންޓުގަ ހަމަ ޖައްސަމުން ގެންދަވަނީ. އިނގޭތަ؟ މި ދެން ހަމަ އަޅުގަނޑު ކުޑަކޮށް މި އޮފީސް ވާހަކަ ބާއްވާލާފަ. އިނގޭތަ؟ އޮފީސް ވާހަކަތައް ބާއްވާލާފަ ހަމަ ބޭނުން އިލެކްޝަންސް ކޮމިޝަނަށް އަނިލް ގުޅިވަޑައިގަތުމަށް ގުޅުމުގެ ކުރީގަ. އިނގޭތަ؟ ޔަގީނުން ވެސް މި ދާއިރާއަށް ވަންނަން ކޮންމެސް ވަރެއްގެ ޚިޔާލެއް ނުވަތަ ކޮންމެސް ގޮތަކުން މިކަމަށް ޝައުގުވެރިކަން އުފެދޭނެ. އައިއިރުގަ މި އާދެވުނީ އިލެކްޝަންސް ކޮމިޝަނަށް. ދެން ގުޅުން އިރުގަ މިތަނުގެ ހާލަތު މި ކިހިނެއް އޮތް ތަނެއްތޯ، ކޮން ހާލަތެއްގަ އޮތް ތަނެއްތޯ، މިހާރު ކިހާ ހިސާބެއްތޯ ދިޔައީ؟ ގްރާފް މިހެން ކުރަހާލާފިޔާ، މިހެން މިހެން ގޮސް ކުއްލިއަކަށް މިހެން ގޮސްދާނެތޯ، މިހެންތޯ ދާނީ؟ އެދެން އަނިލް ކުރަހާނެ ގޮތުގަ ކުރަންވީ ފެއްޓުން އިރުގަ ނުވަތަ އަނިލް ގުޅުން އިރުގަ. އިލެކްޝަނަށް ގުޅުން އިރުގަ މިތަނުގެ ޑިޖިޓަލް ހާލަތު އޮތީ މިހާ ހާލަތުގެ. މިހާރު އެކަމަކު ދެން ވަރަށް ބުރަ ގިނަ ބައެއްގެ މަސައްކަތުން އަނިލްގެ މަސައްކަތުން މި ހިސާބަށް އައިސް. ކޮންމެސް ވަރަކަށް އަނެއް ކުރެހުމެއް ކުރަހާދޭންވީ ކުރިޔާ މިހާރު. މި ބްލެކް ވައިޓުން ކުލަކުލަ ދޭންވީ. އާދެ، އާދެ. އޭރާ ބަލާއިރުގަ އަޅުގަނޑު މި އެންމެ ބޮޑަށް ހަމަ ހަނދާން ހުންނަނީ މި އަހަރު ނިމޭ ކޮޅަށް އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާނީ ކީއްވެ ކަން ވެސް. އަހަރު ނިމޭ ކޮޅަކީ އޭރު ސިޔާސީ ޕާޓީތަކަށް މީހުން މި ބަޖެޓު ފާސް ކުރާތީވެ މީހުން ވައްދާ ދުވަސްކޮޅެއް މި ދިމާވަނީ އިނގޭތޯ. އާދެ. އޭރު ހަމަ ބޮޑެތި ބަންޑަލްތައް ކަރުދާސްތައް މިތަނަށް ހަމަ ގެންނާނެ، ހަމަ ވަރަށް ބައިވަރު ގެންނާނެ، 30,000ން، 40,000ން ގެންނާނެ އިނގޭތޯ. ދެން އެ އަޅުގަނޑުމެން އޭރު އިންނާނެ ވަރަށް ސިމްޕަލް ހަމަ އެޕްލިކޭޝަނެއް މި އޭގެ ތެރެއަށް އެކްސެލް ޝީޓަކުން ޑަމްޕްކޮށްގެން ޕްރޮސެސް ކުރަން. ދެން ވަރަށް ގިނަ ވަގުތު ނަގާނެ މިކަމަށް. އަޅުގަނޑުމެން ހުރިހާ މުވައްޒަފުން ބައެއް ފަހަރު އެސްއެމްޓީ އެއްކޮށް ހަމަ ނެރެގެން ވެސް މި މަސައްކަތް ކުރަން ޖެހޭ ފަހަރުތައް އެބަހުރި އިނގޭތޯ އައިސް. ދެން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ޑިޖިޓަލް ވެގެން އައިއިރުގަ މި ޕާޓީގެ ކަންތައްތައް އަޅުގަނޑުމެން ފުރަތަމަ މި ސިމެދަ މި ކިޔާ ސިސްޓަމެއް ޑިވެލޮޕް ކުރި ކޮށްގެން، މި ޕާޓީތަކަށް މި ދޫކޮށްލި އޭގެ ވަރަށް ބޮޑު ބައެއް އަޅުގަނޑުމެން ކުރަމުން އައި މަސައްކަތްތައް. ދެން ފަހުން މަޑުމަޑުން އޭތި އޮޓޯ ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮސް މިހާރު ޕާޓީން ވަކިވާކަށް ނުޖެހޭ މަޑުކުރާކަށެއް. މައި ޕޯޓަލް ރިކުއެސްޓް ކުރާ ޕާޓީން ވަކިވެގެން ދާނެ. އަނެއް ތި ވާހަކަ އަދި ތި ވާހަކަ ހަމަ އެނގޭ ވަރަށް މުހިއްމު ވާހަކައެއް ތީ. ކުރީ ޒަމާނުގަ މީހުން ބުނޭ ތިމަންނަ ނުވެސް ދެނަހުރީމޭ މިވެނި އެވެނި ޕާޓީއެއްގެ ތިމަ ވައްދާފަ އޮތީ. މިހާރު އެހެން ވެއްޖެ އެކަމަށް ނުވާނެތޭ އޭގެ މާނައަކީ. މިހާރު ހަމަ ގައިމުވެސް އީފާސް އެކައުންޓަކުން މި އަޅުގަނޑު މައި ޕޯޓަލްއަށް ލޮގިން ކޮށްގެން ވަދެވޭނީ އެ މީހާ މި، އެ މީހާ ނޭނގެ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑު ހަމަ ގާތްގަނޑަކަށް ހަމަ 100 ވަރަކަށް ދީފާނެ ދެން ނޭނގި ނުވާނެ ކަމަށް. ނުވާނެ ކަމަށް. އިނގޭތޯ ދެން މި ކޮންމެ ގޮތެއް ވިޔަސް، އޭގެ ކުރީގެ ޕިކްޗާއެއް ދެން އަޅުގަނޑު ބަލާއިރު، އަޅުގަނޑު މިތަނަށް ޖޮއިން ކުރި އިރުގަ، މި އަޅުގަނޑުމެން އަތުގަ ހުންނަ ރީ-ރެޖިސްޓްރޭޝަން ވަރަށް ސިމްޕަލް އެޕްލިކޭޝަނެއް. ދެން އިންނާނެ އަޅުގަނޑުމެންގެ އިންތިހާބު ބާއްވަން ވަރަށް ސިމްޕަލް އެޕްލިކޭޝަން. ދެން އަޅުގަނޑުމެން ވެބްސައިޓް މި ތިން އެޕްލިކޭޝަން އަޅުގަނޑުމެން އަތުގަ ހުންނާނެ. އިނގޭތޯ؟ އެ ހަމަ ވަރަށް ސިމްޕަލް. މި އޭގަ ހުންނާނީ ހަމަ އޭރު ވަރަށް ސިމްޕަލް މި މަސައްކަތްތަކެއް ކުރެވެން ވެސް ހުންނާނެ. ދެން އަޅުގަނޑުމެން އެއްޗިހިތައް ވެސް މި ބޮޑަށް ޑިވެލޮޕް ކުރަމުން ކުރަމުން އައިސް މިތަން ހަމަ ގާތްގަނޑަކަށް މިހާރު ހަމަ ފުލީ ހަމަ އޮޓޮމޭޓް ހަމަ މި ޑިޖިޓަލް ވެފައޭ އަޅުގަނޑު ދަންނަވާނީ. އިނގޭތޯ މިއޮތީ. ދެން އޭރަށް ބަލާއިރު އޭރު ހަމަ ވަރަށް އުނދަގޫކޮށް ދިޔައީ އަޅުގަނޑުމެން ޑޭޓާބޭސް ފަޅިން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ރީ-ރެޖިސްޓްރޭޝަން ތެރޭގަ ވެސް މި ގެންނަންޖެހޭ ޗޭންޖެސްތަކާ ބައެއް އެއްޗިތައް ވެސް އަޅުގަނޑުމެން ހުންނާނެ މަސައްކަތްތައް ވެސް ކޮށްފަ. އެހެންވެ މިހާރު އެޕްލިކޭޝަން ތެރެއިން ކުރަނީ ވަރަށް ފަސޭހަވާނެ. މިހާރު އައިޓީން ނުޖެހޭނެ ކަމެއް އެޓެންޑް ކުރާނެ، އެ ސެކްޝަނަކުން ކުރާނެ. އައިޓީން ހަމަ އެކަނި މިހާރު ހެންޑަލް ކުރާނެ ޓެކްނިކަލް ކަމެއް ދިމާވެއްޖެ އެކަމަށް އެކަނި. އިނގޭތޯ؟ އެހެން ހުރިހާ ކަމެއް ކަމާ ގުޅުންހުރި ސެކްޝަނަކުން އެޕްލިކޭޝަނެއްގެ ތެރެއިން ކުރަމުން ގެންދާނެ. އެހެންވީމަ އޭރާ މިހާރާ ބަލާއިރު ހަމަ ވަރަށް ތަފާތު އިނގޭތޯ. އަނެއް މިހާރު، އަނެއް މިހެން މި ވާހަކަކޮށްލީ ހަގީގަތުގަ ދެން މިހާރު އަނެއް ހިތަށް އަރާނެ ކުޑަކޮށް ހިނިވެސް އަންނާނެ ކަންނޭނގެ އަމިއްލައަށް. އޭރުގަ އަހަރުމެން ހާދަ ހާލެއްގެ މިހެންނޭ، މިހެންނޭ އުޅެނީ. ދެން މިހާރު ހާދަހާ ފަސޭހަ. އެކަހަލަ އެއްކަލަ އެއްޗިތަކެއް އަމިއްލަވެސް ހިތަށް އަރާ. ނޫނީ އެންމެ ގާތްކޮށް އޭރުންސުރެ މިހާރުވެސް އުޅޭ މީހުންނާ އެ ވާހަކަ މިހެން މަޖަލުގެ ތެރޭގަވެސް ދައްކާނެތާ. އެހެންވެގެން އަޅުގަނޑު މިތެރި ހަމަ އެ ވާހަކަ ކުޑަކޮށް ކޮންމެސް ވަރަކަށް ބައްލަވާ ބޭފުޅުންނަށް ވެސް މި ވާހަކަ އެނގެން ޖެހޭ. ކޮން ހިސާބަކުންކަން، ކޮން ހިސާބަކަށް އިލެކްޝަންސް ކޮމިޝަން އައިސް މި އޮތީ. މާނައަކީ ކުލަ އަނެއް ބްލެކް އެންޑް ވައިޓުން ކުލަވެއްޖެޔޭ، އެނަލޮގުން ޑިޖިޓަލް ވެއްޖެޔޭ. އެހެން އެ ހުރިހާ ފަސޭހަތަކެއް ޔަގީނުންވެސް މިތަނުގަ އޮންނާނެ. އެހެންނޫންތޯ؟ އެހެން އަޅުގަނޑު ހިތަށް އެރި ހަމަ ކޮންމެސް ވަރަކަށް މި ވާހަކަ މި ހިއްސާ ކޮށްލާއިރުގަ ކުރިޔަށް އަދި ރޭވިފަ ހުރެދާނެ ފަހަރެއްގަ. އަދިވެސް އަނިލް ދެން ޓެކްނޯ މީހުންނަކީ އެނގޭތަ މި ހިތެއް ފުރޭ ބައެއް ނޫން ދުވަހަކުވެސް. ހަމަ އެކައްޗެއް ހަދާފިޔާ މިތަނަށް އަނިލް ހަމަ މިހާރު މި ހީވަނީ ހަމަ ބޮޑަށް ވިސްނާނެ. އޭ މި އެޕުގަ އަދި މިވެނި ތަންކޮޅެއް މިވެނި ގޮތަކަށް ހަދާލަން މޮޅުކޮށްލަން އެކަހަލަ އައިޑިއާ އަންނާނެ ހަމަ އާއްމުކޮށް ވެސް. އެމަ ފަހަރެއްގަސް މިވަގުތު އެބައޮތްތޯ ވިސްނާފަ، މިވެނި އެވެނި ކަމެއް އަނެއްކާވެސް އެބަޖެހޭ ކުޑަކޮށް ޑިޖިޓަލް ކޮށްލަން ނޫނީ އިތުރު ހަރުފަތަކަށް ގެންދަން. މައި ޕޯޓަލް އިތުރު ހަރުފަތަކަށް ގެންދަން އޮތް ވިސްނުމަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މިހާރު މި ރައްޔިތުންނަށް މި ދޭ ހިދުމަތްތަކުގެ ތެރެއިން އިންތިހާބާ ގުޅުންހުރި ކަމަކަށް މި ކަރުދާސް ފޯމެއް މިވަގުތު އަޅުގަނޑުމެން ބަލައިގަންނަމުން މިދަނީ ހަމައެކަނި އިންތިހާބާ ގުޅޭ ޝަކުވާތައް. އެކަންތައް އަޅުގަނޑުމެން މިހާރު ޑިޖިޓަލް ކުރަން މި މަސައްކަތް ކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް މި ލޯކަލް ކައުންސިލް އިންތިހާބު ނިމުމުގެ ކުރިން އެ މަސައްކަތް ވެސް ނިންމާނެ. އޭރަށް ހަމަ ގާތްގަނޑަކަށް އީސީގެ ހުރިހާ މަސައްކަތެއް އެއޮތީ ހަމަ ޑިޖިޓަލް ކުރެވިފަ. އެހެން އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުންނޭ މި ދަނީ. މި ވަރަށް ބޮޑަށް އެވެސް ނިމިފައޭ އިނީ. އެހެން އަޅުގަނޑު ކުރިން އޮތްތަން ނެރޭނެ. އެ ނެރުނީމަ ރައްޔިތުންނަށް ހަމަ އަނެއްކާވެސް ވަރަށް ބޮޑު ފަސޭހައެއް ލިބިގެން މި ދިޔައީ. އިނގޭތޯ؟ އަޅުގަނޑު އަބަދުވެސް ތިބޭފުޅުންނަށް ހަނދާން ކޮށްލަދޭ ވާހަކައެއް. 14 14. ވަރަށް ފައްކާ ނަންބަރެއް، ވަރަށް ރީތި ނަންބަރެއް، ވަރަށް ދުލަށް ފަސޭހަ ނަންބަރެއް، 14 14. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ކިރިޔާ ކަމެއް، އިލެކްޝަންގެ ކަމެއް ދިމާވެއްޖެތަ، ކަމެއް އޮޅުން އަރާފިތަ، 14 14. އެ ހިސާބުން ދެން އިންޝާﷲ އެމީހަކަށް ހައްލެއް ލިބިގެން ދާނެ. އެހެންވީމަ އަނިލް އަނެއްކާވެސް އަޅުގަނޑު ދެމީހުންގެ ވާހަކައިން ކުރިއަށް ދާނެ. އިނގޭތޯ؟ އޭގެ ކުރީގަ އަދިވެސް އެއްފަހަރު ހަމަ ހަނދާން ކޮށްލަދޭނަން ޓެޕް ކުރަމުން ގެންދަންވީ. އަޅުގަނޑު ދެން ކުޑަކޮށް ލަދުން އިނދެފަވެސް މި ބުނެލަން ހަމަ ހާޓް މިވެސް ފޮނުވާލާށޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އަނިލް ކުރިންވެސް ބުނީ ދެ ފިރިހެނުން ވީމަ ދެން މީހުން މާބޮޑަށް ގަޔާނުވެދާނެ ކަންނޭނގެ. ދެން އެހެންނަމަވެސް ދެން ކޮންމެސް ބަޔަކު އެކަން ކުރާނެ. ދެން އަޅުގަނޑު ހިތަށް އެރި މިސާލަކަށް މިއަދުގެ ޕްރޮގްރާމް ދެން މިހާރު ނިމޭތަން ވެސް އެބަ އާދޭ. ދެން ކޮންމެސް ވަރަކަށް ވަގުތު ވެސް އެބަ ނުތަނަވަސްވޭ. ނިންމާލުމުގެ ކުރީގަ އަދިވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ދެންމެގަ އަޅުގަނޑު ދެއްކި ވާހަކައާ ކުޑަކުޑަކޮށް އަދި ހަމަ އިތުރު އެއް ވާހަކަ. އިނގޭތޯ؟ އެއީ ރައްޔިތުންނަށް ފަސޭހަވީ ވާހަކައެއް އަޅުގަނޑު ދައްކާފިން މައި ޕޯޓަލް މެދުވެރިކޮށް ޕޭޝަންތަކާ މިހެން ބައިވަރު ކަންތައްތައް މިހެން ވާތީ. އަޅުގަނޑުމެންގެ އިލެކްޝަންސް ކޮމިޝަނަކީ ނުވަތަ މި އިންތިޚާބީ ހުރިހާ ކަމަކީ ވެސް ވަރަށް ބޮޑަށް ގާތްގަނޑަކަށް ބުނަންޏާމު 90% ސިޔާސީ ޕާޓީތަކާ ވަރަށް ބޮޑު ގުޅުމެއް އޮންނާނެ. އެމީހުންނަށް ޑިޕެންޑްވާ ނުވަތަ އެމީހުންގެ ބޭނުން މީގަ ކުރާ ނުވަތަ އެމީހުންނާ ވަރަށް ބޮޑު ޝާމިލުވުމެއް އޮވެގެން ކުރިއަށްދާ އެއްޗެއް. ސިޔާސީ ޕާޓީތަކަށް ވިސްނާފިއްޔާމު އެމީހުންގެ ފަރާތުން އައި ކޮމެންޓުތަކަށް ބަލާފިއްޔާމު ކީކޭތޯ ދަންނަވާނީ މިހާރު މިއަދުގެ ނުވަތަ މި ފަހަރުގެ މި ޚިދުމަތްތައް މިހާރު ޑިޖިޓަލް ކުރެވުން ދިޔާމަ. ބައެއް ފަހަރަށް އަޅުމެންނަށް ނޫސްތަކުން ދެން ކޮންމެސް ވަރަކަށް އަނެއް މައުލޫމާތު ލިބޭ، އެކި މީސް ބައެއް ބޭފުޅުން ހިތްހަމަ ނުޖެހޭ ވާހަކަ، އަނެއް ބައެއް ބޭފުޅުން ހިތްހަމަ ޖެހޭ ވާހަކަ، މިކަހަލަ ވާހަކަތަކެއް އެބަ އާދޭ. މައިގަނޑު ގޮތެއްގަ ސިޔާސީ ޕާޓީތައް ބަލައިގަންނަނީ މައި ޕޯޓަލް ބަލައިގަންނަ މިންވަރު އަސްލު. މި ސިޔާސީ ޕާޓީތަކަށް ބަލާއިރު އަޅުމެންނަށް ފުދޭވަރަކަށް ހަމަ ރަނގަޅު ގުޅުމެއް މި އޮންނަނީ. އިނގޭތޯ؟ ސިޔާސީ ޕާޓީތަކުން އަޅުމެން ސިމެދަ ސިސްޓަމް ތެރޭގަ ހުންނާނެ މި ކެންޑިޑޭސީއާ މި ގުޅުން ހުރި ހުރިހާ މަސައްކަތެއް ކުރެވެން ހުންނާނެ. ޕާޓީއަށް ކުރެވެން ހުންނާނެ. ދެން ހަމަ އޮބްޒާވަރުންގެ މަސައްކަތް ވެސް ކުރެވެން ހުންނާނެ. ޕާޓީއަށް މި ޕާޓީގެ މެމްބަޝިޕް ބެލެހެއްޓުން ހުރިހާ މަސައްކަތެއް ވެސް ކުރެވޭނެ. ދެން ޕާޓީއަކުން މިސާލަކަށް މި އަޅުމެންނަށް މިވެނި ކަމެއް ނުކުރެވިގެން ރިކުއެސްޓް ކޮށްފިއްޔާ އަޅުމެން އެކަންތައްތައް ވެސް ހުންނާނެ ހަމަ ކޮށްދީފަ. މިސާލަކަށް މިފަހަރު ކެންޑިޑޭސީ ޕީރިއަޑުގަ މި ޕާޓީތަކުން އަޅުމެންނަށް ރިކުއެސްޓް ކުރީ ތިމަންނަމެންނަށް އޭނަ ސަބްމިޓް ކުރުމުގެ ކުރިން އޭނަ މި އެ ޑޮކިއުމެންޓް ފެންނަ ގޮތް ހަދާށޭ. މިސާލަކަށް އަޕްލޯޑް ކޮށްފައި އިން ޑޮކިއުމެންޓް ކުށުގެ ރެކޯޑް. ދެން އެބޭފުޅުން އަނެއް ސަބްމިޓް ކުރުމުގެ ކުރިން އެބޭފުޅުންނަށް އެބަ ޗެކް ކޮށްލެވޭ. އެއީ އަނެއް ހަމަ މި ހުރިހާ އެއްޗެއް ހަމަޔަށް މި ހުރި ޑޮކިއުމެންޓެއްތޯ. އެހެން މިސާލަކަށް އެބޭފުޅުންނަށް ފުރުސަތެއް އެބަ ލިބެޔޭ މިހާރު މި ޕާޓީގެ ފަރާތުން ކުރިމަތިލާ މީހާ ސަބްމިޓް ކުރުމުގެ ކުރިން އެކަން ރަނގަޅު ކުރަން ވެސް ހަމަ މި އަޅުމެން އެގޮތަށް ހެދީމަ ވަރަށް ގިނަ މާނައަކީ ރިއަލް ޓައިމްކޮށް ހެރި ފެންނަ ހަރިތަ އެއްޗެއްތޯ؟ އާދެ، އެގޮތަށްތޯ؟ އާދެ، އާދެ. އަޅުމެން އެގޮތަށް ވެސް ހަމަ ފަހުން އެ ޗޭންޖެސްތައް ވެސް ގެނެސްދީފަ ހުންނާނެ ޕާޓީތަކުން ރިކުއެސްޓް ކޮށްފަ ޕާޓީތަކުން އޭގެ ފަހުން ވެސް ޕާޓީތަކުން ރިކުއެސްޓް ކުރި އަނެއް މިސާލަކަށް ކެންޑިޑޭސީ ލިސްޓް ޑައުންލޯޑް ކުރުމާ، މި އޭގެ ތެރެއަށް މި ފޯން ނަންބަރުތައް އެޑް ކުރުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އަޅުމެން ހުންނާނެ ހަމަ އެޓެންޑް ކޮށްދީފަ. އެހެންވީމަ މައި ޕޯޓަލްއާ މި ސިމެދަޔާ މި ގާތްގަނޑަކަށް މި ހުންނަނީ ގުޅިފަ މި ހުންނަނީ. ޕާޓީ މެނޭޖް ކުރާ ބަޔަކީ މި މައި ޕޯޓަލް. އިނގޭ މި ޕާޓީ މި މެނޭޖް ކުރަނީ ސިމެދަ އިނގޭތޯ. ދެން އެހެންވީމަ މި ދޭތި މި ހުންނަނީ ގުޅިފަ ޕާޓީތަކަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދެން އަޅުމެންނަށް ވަރަށް ރަނގަޅު ހަމަ ޕޮޒިޓިވް ފީޑްބެކްތައް ލިބިފަ ހުރީ. އަނިލް، ވަގުތު ދެން ހަމަ މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް ނުތަނަވަސްވެފަ ހަމަ ނިންމާލާ ގަޑި ޖެހިފަ. ދެން ނިންމާލުމުގެ ކުރީގަ ހަމަ އަޅުގަނޑު ހިތަށް އަރާ މި އެހެން މީހަކާ ނުކުރާ ސުވާލެއް ކުރަން ވެގެން މިއުޅެނީ. އިނގޭތޯ؟ ފަހަރެއްގަ ދެން ކުރީގަ ޕްރޮގްރާމްތަކަށް ބައިވެރިވި ބޭފުޅުން މިހާރު ބައްލަވަންޏާމު ކުޑަކޮށް ރުޅިއައިސްދާނެ ކަންނޭނގެ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. އެހެން މީހަކަށް ނުކުރާ ސުވާލެއް އަޅުގަނޑު ބޭނުންވަނީ މިވަގުތަށް ކުރަން. އެއީ ކަމުގެ ހައިސިއްޔަތުން އަސްލުގަ ކަމުގެ ގޮތުން، ޑިޖިޓަލް ވާހަކައެއް. ޒަމާން ބަދަލުވަނީ އަބަދުވެސް ކޮންމެސް ކަހަލަ ޓެކްނޮލޮޖީއެއް އައިސްގެން ކޮންމެސް ބަދަލުތަކެއް އައިސްގެން މި އޮންނަނީ. ދެއްތޯ؟ އަޅުގަނޑުމެން އަތުގަ އޮންނަ ފޯނު ދުވަހަކު 3 މަހުން 1 މަހު މީތިވެސް ބަދަލު ކުރަން ޖެހޭ. އެހާވަރަށް ދުނިޔެ އެބަ ކުރިއަރާ. އެމަ ފަހަރެއްގަ އަނިލް ވިސްނާފަ ވެދާނެ. ތިމަންނަ ދެން ނިކަން ދެކެން ބޭނުން ވެޔޭ އިލެކްޝަންސް ކޮމިޝަންގަ މިވެނި އެނި ޚިދުމަތެއް މިހެން ވާ. ނޫނީ އިލެކްޝަންސް ކޮމިޝަންގެ ޔާ ދޭތެރޭ ދެކޭނެ ހުވަފެންތަކެއް ހުރެދާނެ ކަންނޭނގެ. ނޫނީ އަދި އޭގެ ފަހުން ވިޔަސް އޭޒް އަ ޑިވެލޮޕަރ، ޑިވެލޮޕަރގެ ހައިސިއްޔަތުން ތިމަންނަ ދެކެން ބޭނުމޭ މިވެނި ކަންތައްތަކެއް. ފަހަރެއްގަ ހުރެދާނެ ކަންނޭނގެ ބޭފުޅުންނާ ހިއްސާކޮށްލަން. މި އަޅުގަނޑު އަނެއް އެވަރު އިނގޭތަ އަޅުގަނޑު ދެކެން ބޭނުން. މިސާލަކަށް އަޅުގަނޑު މި ބަލަމާ ހިނގާ ވޯޓްލާން ދާއިރު މީހާ ކިޔޫގަ ޖެހިގެން ހުންނަ ވަގުތު އެ ކުޑަކުރަން އަޅުގަނޑުމެން މި މަސައްކަތް އެބަ ކުރަން. އޭގެ ތެރޭ އަޅުގަނޑުމެން އިތުރު އެއްޗެހިތަކެއް އެބަ ޑިވެލޮޕް ކުރަން ވެސް އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެ މަސައްކަތް މި އެއީ އަޅުގަނޑު އަސްލު ވާން ބޭނުން، މި ކުރަން ބޭނުންވާ ކަމެއް. އަޅުގަނޑުމެން އެ ދިމާލަށް މިހާރު މި ދަނީ. އެހެން އޭގެ މާނަޔަކީ ކިއުއާރް ކޯޑަކުން މި ސްކޭން ކޮށްލައިގެން މީހާ ކިޔޫގަ ޖެހޭ ވަގުތު ވަރަށް ބޮޑަށް މަދުކޮށްލައިގެން ގޮސް ވޯޓު ލާ ނިމިގެން ހިތްހަމަޖެހިގެން ދިޔުމޭ. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް މި ވަގުތަށް އަނެއް އެ މަސައްކަތް ކުރިން އޮތްތަނުގަ އަޅުގަނޑުމެން ކުރަން ރާވާފަ އޮތީ އަޅުގަނޑުމެން ބައެއް ކަންތައްތައް ވިސްނާފަ ވެސް ހުރީ. އެހެންވީމަ އަޅުގަނޑު އެކަން ކޮންމެ ގޮތެއް ހަދާފަވެސް ކުރަން ބޭނުންވޭ. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ބޭނުން ހަމަ އަދިވެސް އެއްފަހަރު ކޮންމެސް ވަރަކަށް ފަހު ބަހެއްގެ ގޮތުން ކޮންމެސް ވާހަކައެއް ބުނެލަން. ޑިޖިޓަލް ވުމުގެ ސަބަބުން ރައްޔިތުންނަށް ކުރިޔަށް އޮތްތާނގަވެސް ފަސޭހައެއް، އުނދަގުލެއް ނޫނީ ކުދިން ވިސްނާލަން ޖެހޭ ކޮންމެސް ކަމެއްގެ ވާހަކަ. އަޅުގަނޑު ހަމަ ޑިޖިޓަލް ކުރުން ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފަސޭހައެއް ލިބިގެންދޭ. މި ކުރިޔަށް އޮތްތަނުގަވެސް އަޅުގަނޑުމެން ހަމަ އިތުރު އެއްޗެހިތައް މައި ޕޯޓަލް ތެރެއަށް ގެންނާނަން. މި ރައްޔިތުންނަށް ފަސޭހަ ކުރަން މި އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރާނަން. އެހެންވީމަ ކުރިޔަށްވެސް އެބަހުރި ބައިތައް އިނގޭ. ހަމަ އަޅުގަނޑުމެން އޮންލައިން ކުރަން ބައިތައް ވިސްނާފަ ހުރި އަދި ޑިވެލޮޕް ކޮށްފަ ހުރި ބައިތައް ވެސް އެބަހުރި. އެއްޗެހިތައް އަންނާނެ ކުރިޔަށް އޮތްތަނުގަ. އެހެންވީމަ ރައްޔިތުން ވަރަށް ބޮޑަށް ސަމާލުވެލަން. އަބަދުވެސް އިލެކްޝަންސް ކޮމިޝަންގެ މައި ޕޯޓަލް ހަމަ ކަމެއް ނެތަސް މައި ޕޯޓަލްއަށް ވަދެ ކުޑަކޮށް މިހެން ހާވާލާ އަޕްޑޭޓަކީ ކޮބާތޯ ވެސް ބަލާލެވިދާނެ. ނޫނީ ވެބްސައިޓު މިހެން ކުޑަކޮށް ހާވާލައިގެން ވެސް އަޕްޑޭޓް ބަލާލެވިދާނެ، އަދާ ހަމަ ބަލާލެވިދާނެ. މީގެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް މީ ރައްޔިތުން އަބަދުވެސް މިކަމުގެ ތެރޭގަ މައުލޫމާތު ހޯދުން. ވަރަށް ގިނަ މީހުންނަށް ހީވޭ މީ ތިމަންނަމެންނާ ބެހޭ ކަމެއް ނޫނޭ، ސިޔާސީ ޕާޓީތަކުންނޭ މި މީހުންނާ ގުޅުން ބާއްވަން ޖެހެނީ، މި މީހުން މިކަން ކުރަން ޖެހެނީ. އެކަމު ފާއިތުވި ޕްރޮގްރާމްގަ އަޅުގަނޑު ފާހަގަކުރި ފަދައިން 18 އަހަރުވީ ކޮންމެ މީހަކުވެސް ވޯޓުލާން އެބަ ޖެހެޔޭ. އެހެންވީމަ ވޯޓުންގެ ކަންތައްތަކާ މީގެ ވަށައިގެންވާ ހުރިހާ ވާހަކަތަކެއް، ވާހަކަތަކަކީ މިގޮތަށް އޮލަކޮށް ވާހަކަ ދައްކާލެވޭ ކަހަލަ މައުލޫމާތެއް ގޮތުގަ ހަށިގަނޑު ނުވަތަ މި ސިކުނޑިއަށް ނެގުމަކީ އެ ވަރަށް މުހިއްމު ކަމެކޭ. އެހެންވީމަ އަބަދުވެސް އިލެކްޝަންސް ކޮމިޝަންގެ ވެބްސައިޓް ވެސް ހަމަ ހުޅުވިފަ ހުންނާނެ، މައި ޕޯޓަލް ހުންނާނެ، ކަމެއް ދިމާ ނުވިޔަސް ހަމަ ދޭތެރެއަކުން އަޕްޑޭޓެއް އޮތްތޯ ވެސް ބަލާލެވޭނެ. މި ހުރިހާ ކަމަކަށް ތިޔަ ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ހަމަ ދައުވަތު އަރުވަން. އަދި މީގެ އިތުރުން އަނެއްކާވެސް ހަމަ ދެން ބުނެލަން ޖެހޭނީ ނިންމާލަމުން، އެއްވެސް ކަމެއް ދިމާވެއްޖިއްޔާ، އެއްވެސް ޑައުޓެއް، އެއްވެސް ކަމަކަށް އަނެއް ޝައްކެއް ވީ ނޫނީ މައުލޫމާތެއް އިތުރަށް ބޭނުންވީ، އެންމެ ފަސޭހަ ދުލަށް އަންނަންވާ ނަންބަރަކީ 1414. އެ ހިސާބުން އިންޝާﷲ ދެން ވަރަށް ގިނަ މައްސަލަތަކަށް ހައްލު ލިބިގެން ދާނެ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަމުން އަދި އެއްފަހަރު އަނިލްއަށް ހަމަ އަޅުގަނޑު ޕްރޮގްރާމް ބައިވެރިވީތީ އިނގޭތޯ. ދެން މިއަދު ދެން މިދިޔައީ ކުޑަކުޑަކޮށް ބޭސިކުން ފަހަރެއްގަ ސީދާ މީގެން މިއަށް ޚާއްޞަ ކަމެއް އަންނަ ދުވަހަކާ ދުވަސްކޮޅަކާ ދިމާވެއްޖިއްޔާ އަޅުގަނޑު އަދި އުއްމީދު ކުރަން އަނިލް ހަމަ މި މޭޒުމަތިން އަދި ދިމާވާނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު އުއްމީދު ކުރަން އިނގޭތޯ އަޅުގަނޑަށް އަދި ފުރުސަތެއް ލިބޭނެ ކަމަށް. އިންޝާﷲ. އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާ މިހާ ހިސާބުން މި ވަކިވެލަނީ. އަދި އެއްފަހަރު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން، ޓެޕްކުރި ހުރިހާ ފަރާތްތަކަށާ އަދި އަނެއް ހާޓް މީ ފޮނުވި ހުރިހާ ފަރާތްތަކަށާ އަޅުގަނޑުގެ މި ވާހަކަތައް ޚާއްޞަކޮށް ވަރަށް މުހިއްމު ބައެއް އަޅުގަނޑުމެންގެ މި ވާހަކަތައް ހިއްސާ ކުރާ މީހުން، ޝެއާ ކުރާ މީހުންނަކީ އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ގާތް ބައެއް. އެ ހުރިހާ ބަޔަކަށް ޚާއްޞަ ޝުކުރެއް އަދާ ކުރަމުން އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. ކޮންމެ ހަފްތާގެ ހުކުރު އަދި އަންގާރަ ދުވަހު 14:30ގަ އިލެކްޝަންސް ކޮމިޝަންގެ ޕޮޑްކާސްޓް އީސީއެމް ޓޯކްސް.